สวัสดีท่านผู้ชม ตาไทยก็ขุดมาเจออีกหนึ่งตอแล้วเนาะท่าน ใส ตัวนี้บ่ โอ้ คือมีแต่ดินแท้ ตาไทยคือบ่เคลียร์ดินจังหน่อยนี่ เอ้ย แทง บ่า มันแทงบ่ได้แล้ว มันถืกดิน จังได๋อีก สิเฮ็ดให้เบิ่งนี่ เบิ่งก็ฮาก ข้างล่างก็ฮาก ขุดตอใหม่นี่พี่น้องเอ้ย ตาไทยบอกว่าบ่ไปดอก รับจ้างก็ได้ ฮะ อันนี้น็อต น็อตในรถบ่นี่ฮะ มันตัวใดวะ โอ้ มีน็อตหล่นแล้วตัวหนึ่งแล้ว เอาเสียมตัวนั้นมาดู ตัวนี้บ่ ตัดอยู่พี้เลยบ่ได้บ่ แล้วแต่เจ้าตัว โอ้ โอ้ย ออก โอ้โห มันลอย มันลอย โอ้ย ตดย้อยอีกแล้ว มัดมืออยู่ใกล้ตาไทยนี่ เป็นนั่นอยู่ใกล้เจ้านี่แหละ มันลอยออกตลอดเลย โอ้ แม่นบ่ตาไทย โอ้ ขุดไปก็ตำไปเรื่อยแล้ว ฮากใหม่เนาะ โอ้ ขึ้นนี่เลย ข้อยสิตัดหม่องนี้แล้วก็หม่องนี้นะ เข้าใจอยู่บ่ สิเอาดิน เคลียร์ดินออกก่อน มึง ฮะ ชื่น สไตล์ให้ทื่นก็ทื่นแล้ว บ่ลำไร เอาซั่น เอาเครื่อง เอาใบตัดไม้อะนะ ใบตัดไม้ เออ ใบตัวมีเขี้ยว ใบตัวมีเขี้ยว ใบตัวใด นี่กล้องเขี้ยว ใบลูกหมูบ่ เออ เอามานะ ลูกหมูนะ ถ่านมัน มีเลื่อย ไปสิเอาลูกหมู เอ้า ตัวมันพอกระเทินก็ใส่ตัวหั้นแหละ โอ้ เจ้านี่ มีตัวให้ตัด แต่บัดอยากเอาลูกหมูตัด อ๋อ มันพอกระเทินเดี๋ยวมันติดเด้ โอ้ โอ้ หาไล่สิเป็นตดอีกเลย กองก้นปุ๊บเลยเอารถ โอ้ มันออก เป็นจังได๋วะ ฮากมันเนี่ย นี่มันเลยปาไว้ก่อน เอาทีละห้า ติดกันนี่แหละ เห็นบ่ มันติด ตัดหม่องมันติดนั่นเลยหั่น นี่เห็นบ่นี่ แล้วก็ลงทางใต้พอ สินำทีเดียวสองเลยนี่ เดี๋ยว หาอุปกรณ์เสริมก่อน อุปกรณ์เสริมตาไทย พี่ นั่งตัว เฮ็ดจังได อุปกรณ์เสริม ตาไทยคิดบ่ถึงปานนี้พุ้นบ่ บักนี่วะ ข้อยนั่งขี้ดินก็บ่เห็นมันตายเด้ มันบ่ตายดอกนั่งขี้ดินนะ ว้าว มันเปื้อน เปื้อนอยู่ เจ้าของปั่นได้สัก เออ บ่รอดดอกแบตน้อย ต้องเป็นแบตใหญ่อย่างเดียว แบตน้อยคราวเดียวมันตัด ฮะ เล่นของใหญ่กันเนาะ เจ้าสิดึงขึ้นคือจั่งหลกกล้านี่นะ โอ้ อย่าก็เว้าไป ตาไทยว่าตาไทยอยากมีแฮงคือยักษ์นี่ อยากดึงเทื่อเดียวให้มันแล้วเลย ก็ซั่นแหละครับ คือสิบ่ได้ทุกข์ดอก คือสิหาเงินเก่งอยู่ซั่นนะ คือสิไปหาดึงตอไม้ ตอละ 100 ตอละ 100 คือสิได้เงินพันอยู่ดอกมื้อหนึ่ง เงินพันหนึ่งหาประมาณ 30 นาทีก็แล้วละ จะว่านะ คันเจ้ามีแฮงปานนั้นนะ เริ่มคมเริ่มอยากหมดแล้วได้บัดนี้นะ ที่ต้นมะขาม แม่น เลื่อยดินนี่นะ เอามาให้หมู่ดู เสียมบักจกนะ ลุกบ่ได้แล้ว มันดากออกฮากแล้ว ขาดแล้วบ่นี่วะ โถ่ โถ่ ขาดแล้วตัวตาไทย โอ้ นี่เนาะ โอ้ เจ้านี่ก็พร้อมแล้วบ่นี่ มีเจ้าอะไรวะ มีเจ้านี่บ่ฮะ ดึงดูซะไทย ฮะ ได้การอยู่บ่ ฮะ มันค่าหยัง ค่าแฮง ค่าแฮง โอ้ มีหัดค่าแฮงบัดนี้ มันยังบ่ขาดปานใด ง่ายบ่ ฮะ เอาอีกจักยกนึงซะนะ อันนี้ ขาดแล้ว ติดหากันไกลอีก โอ้ มีอีกบ่ โอ้ย ปานนั้นพุ้นบ่เดี๋ยวนี้ โอ้ เลื่อยก็จนหมดคมแล้วบัดนี้ จะได้รับคมเลื่อยนี่ใหม่แล้วเบิ่งลง ใส่แล้วตัดบ่ขาด อะไรไทย ตัดอีกจักหน่อยบ่ มีหม่องให้ตัดอยู่บ่ โน่ มันขาดแล้วตัวนั้น แต่มันเหลือตัวทางล่างมันบ่ ปักลงดิน ช่างมันตัว น้อย อันดึงมัน ยามเนาะ มันคือสิบ่ปงอีกหรอกเนาะ บ่ต้อง เฮาก็ต้องดึงมันออกแล้ว เฮาจะได้ขุดง่ายตัวถัดไปเด้ เบิ่งดู ข้อยสิงัดออกนี่ สักมันขาดอยู่เด้ ใด ตัวใด ตัวนี้ก็ใหญ่อยู่เด้ นี่นะ นี่บ่ โอ้ มันสักตรงนี่แหละ โอ้ นั่นเด้ ขาดแล้วบ่ วู้ คนแห้งดีนี่ โอ้ ทิ่มเข้าไปมันก็สักขาดเลย ตัวไทยตัวนี้ ใหญ่เลยอีพ่อ เดี๋ยวขุดก่อนเนาะ หาปองมันก่อนเนาะ ตัวนี้เนาะ บัดนี้เนาะ ตัวนี้ก็ได้ เอ้า โอ้ ลองยู้มันดู แม่นมันขยับแล้วบ่ ยู้ก็ยู้เองเลย แนวเว้า โอ้ พักยกก่อน อ่ะ พักยก เฮ้ย เรียกว่าคักเว้ย มันบ่ได้ง่ายอย่างที่เฮาคิดตัวนี้ เอ้า